އައްސަލާމު ޢަލައިކުމް. އެޑިޓަރުންގެ ވަށްމޭޒު ޕްރޮގްރާމަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑާ ޝާނީ މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ ހަމަ އަނެއްކާވެސް ވަރަށް މުހިއްމު މައުޟޫޢަކަށް އަޅުމެން އެޑިޓޯރިއަލްގެ ހިޔާލު އަދި އަޅުމެން ދެކޭ ގޮތް ތަފްސީލީ ގޮތެއްގަ ބަލާލުމުގެ ބޭނުމުގަ. އަޅުމެން މި ޕްރޮގްރާމް އަބަދުވެސް މި ހާއްސަ ކުރަނީ އޭރު ގައުމުގެ ހިނގާ ކަންތައްތަކުގެ ތެރެއިން އަޅުމެން އެޑިޓޯރިއަލްއަށް ފާހަގަކުރެވޭ މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް. އެހެންނޫންތޯ ޝާނީ؟ ޝާނީ، މި އަޅުމެން މި ރާއްޖޭގެ މި ޑިމޮކްރަސީ ރަނގަޅު ކުރާ ނުވަތަ ހަރުދަނާ ކުރާ ވާހަކަ ދައްކާއިރު ހަގީގަތުގަ އަޅުމެންގެ މި ކުޑަކުޑަ މި ގައުމުގަ މި ހިންގުމުގެ ނިޒާމަކީ ވަރަށް އަގުބޮޑު ނިޒާމެއް. ދެން އެހެންވާ ސަބަބުތަކެއް ވެސް އެބަހުރި އިނގޭތޯ. ޑިމޮކްރަސީއަކީ އެއްވެސް ގޮތަކަށް އަގުހެޔޮ އެއްޗެއް ނޫން. ސަބަބަކީ ޑިމޮކްރެޓިކް މުޖުތަމަޢެއް ހިންގުމަށްޓަކާ ފާރަވެރިވާ ނިޒާމްތަކެއް އޮންނަން އެބަޖެހޭ، އެއްބާރުން އަނެއްބާރަށް ބެލެހެއްޓޭ ކަންތައްތަކެއް އޮންނަން އެބަޖެހޭ. އެ މި ހުރިހާ ކަމަކަށްޓަކާ ވަރަށް ބޮޑު ހޭދަތަކެއް ކުރަން ޖެހޭ ނިޒާމެއް މި ޑިމޮކްރެޓިކް މި މުޖުތަމަޢު މި ނިޒާމަކީ، މި ސިސްޓަމަކީ. އިނގޭތޯ؟ އެހެން އަޅުމެން ރާއްޖެ ވެސް މި ވަރަށް ބޮޑަށް ދަރާ ވިކިފައި ގައުމަކަށް ވީ ނަމަވެސް އަޅުމެން ވެސް ހަމަ މި ޑިމޮކްރަސީ ހަރުދަނާކޮށް ހިންގުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑު ހޭދަތަކެއް އެބަ ޖެހޭ ކުރަން. މި ކުރާ އިރުގަ މީގެ ތެރެއިން އަޅުމެން ހަމަ މި އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 200 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ މި ހަރަދު ކުރާ އެއް މުއައްސަސާ މި ރައްޔިތުންގެ މަޖިލީހަކީ. އިނގޭތޯ؟ ދެން ރައްޔިތު މަޖިލީހަކީ މި ޑިމޮކްރެޓިކް މުޖުތަމަޢެއްގަ ބަލާއިރު ނުވަތަ ޑިމޮކްރަސީ އަޅުމެން ބަލާއިރު ވަރަށް މުހިއްމު މުއައްސަސާއެއް. އެއީ ދައުލަތުގެ މި ތިން ބާރު ތެރެއިން އެއް ބާރު ރައްޔިތު މަޖިލީހަކީ. ރައްޔިތު މަޖިލީހެއް މި އޮންނަން މި ޖެހެނީ ޑިމޮކްރަސީގަ ސަރުކާރަށް ފާރަވެރިވުމާ، ސަރުކާރަށް ޖަވާބުދާރީ ކުރުމާ، އަދި ޖުޑިޝަރީ ކަންކަން ވެސް ފާރަވެރި ބެލެހެއްޓުމުގެ ޒިންމާ ވަރަށް ބޮޑަށް މަތިކޮށްފަ މި އޮންނަނީ. ދެން ރާއްޖޭގަސް މި އޮންނަ ސިސްޓަމްގެ ދަށުން ރައްޔިތު މަޖިލިސް ހިންގުމަށްޓަކާ އަޅުގަނޑު ކުރިން މި ފާހަގަކުރިހެން 200 މިލިއަނެއްހާ ރުފިޔާ އެބަ ހަރަދު އެބަ ކުރޭ. މަޖިލިސް މެމްބަރުންނަށް ވަރަށް ގިނަ ގުނަ އިނާޔަތްތަކާ އެކި އެކި ވަރަށް ބޮޑު މުސާރަޔަކާ މިކަހަލަ ބައިވަރު ކަންކަން މި އޮންނަނީ ދީފަ މި ސިސްޓަމް ހިންގަން. ނަމަވެސް އަޅުމެން ހަމަ ޒަމާނުއްސުރެ ހަމައެކަނި މިއަދު މިހާރު މި ހިނގާ ރައްޔިތުންގެ މަޖިލީހެއް ނޫން. މީ ކުރިން ވެސް ހިނގާފައި ރައްޔިތު މަޖިލިސްތަކާއެކީ ވެސް އަޅުމެން އެންމެ ބޮޑަށް ކޮށްލަން ޖެހޭ ސުވާލަކީ، ރައްޔިތު މަޖިލިސް ރާއްޖޭގަ މި ހިނގާ ސިސްޓަމް ނުވަތަ މި ހިނގާ ރައްޔިތު މަޖިލިސްތަކުގެ ޕްރޮޑަކްޓިވިޓީ ނުވަތަ އުފެއްދުންތެރިކަން ކިހިނެއްތޯ؟ ކިހިނެއްތޯ ޝާނީ ނަޒަރުގަ ކިހިނެއްތޯ ރައްޔިތު މަޖިލީހުގެ އުފެއްދުންތެރިކަން؟ އަދި ސާހިލު ހަމަ ތި ފާހަގަކުރި ފަދައިން ހަމަ އެންމެ ބޮޑު މުސާރަޔާ އެންމެ ބޮޑެތި އިނާޔަތްތަކާ އެކީގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މި ތިއްބަވަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަވަނީ އެ އިނާޔަތްތަކާ އެ މުސާރަޔާ އެ ލިބޭ މި ބޮޑެތި މުސާރަޔާ އެކީގަ މި މީހުންގެ ޕްރޮޑަކްޓިވިޓީ ހަގީގަތުގައި ފެންނަންޖެހޭ ގޮތަކަށް ނުފެނޭ އިނގޭތޯ. މި ހަމައެކަނި 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް އެކަންޏެއް ނޫން، މިދެން 18 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ބެލިކަމުގަ ވީނަމަވެސް ހަމަ މިފަދަ މައްސަލަތަކެއް ހަމަ ފެންމަތިވެގެން ދިޔަ. ހަމަ މި ދެ ދައުރުވެސް މި ހިނގަނީ ހަމަ އެއް ވާހަކަތަކެއް އަޅުގަނޑުމެން ދައްކާތީވެ. ދެން މި މަޖިލީހަށް، 20 ވަނަ މަޖިލީހަށް ބަލާލިކަމުގަ ވީނަމަވެސް، އަޅުމެންނަށް ޖަލްސާތައް ނުބޭއްވުމާ، ކޮމިޓީތައް ނުބޭއްވުމާ، މި ބިލްތަކެއް ވެސް އެކަށީގެންވާ ވަރަކަށް ނުފެނޭ. މި ސަރުކާރު އައިރުގަ ހަމަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ވިދާޅުވެފަ އެބައޮތް 200 އެތައް ބިލެއް. އެތައް ބިލެއް މި މަޖިލީހަށް ހުށަހަޅުއްވާނެ ވާހަކަ. އެހެންނަމަވެސް މި އަޅުގަނޑު ހަމަ ރޭގަވެސް މި ބައެއް މެމްބަރުންނާ ވާހަކަ ދައްކާލިން އިނގޭތޯ. ދައްކާލިއިރު އެބަ ވިދާޅުވޭ ރައްޔިތުންގެ މަޖިލީހުގަ އަސްލު ހަގީގަތުގަ ކުރާނެ މާބޮޑު މަސައްކަތެއް ނެތް ވާހަކަ. މި ހަމައެކަނި މި އަހަރަށް ބަލާލިކަމުގަ ވީނަމަވެސް މި އެކަށީގެންވާ ވަރަކަށް ބިލެއް ނެތް ފޮނުވާފައި ރައްޔިތުންގެ މަޖިލީހަކަށް. ދެން ސުވާލަކީ ބިލްތައް ކޮބައިތޯއޭ، ޑްރާފްޓިން މަރުހަލާގަތޯއޭ، ކޮންތާކުތޯއޭ ވީ؟ އެހެންނަމަވެސް އެ މަސައްކަތް ކުރާނެ ޓައިމް ވެސް ނެތޭ ބުނުމަކީ ވަރަށް ހިނިއަންނާނެ ކަމެއް ކަންނޭނގެ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ މި ރައްޔިތުންގެ މަޖިލިސް އެ ހިނގަންވާ ގޮތުގަ އަސްލު ހަގީގަތަކު ނުހިނގާ، އެ ދޭންވާ ޓައިމެއް ނުހިނގާ ރައްޔިތުންގެ މަޖިލީހަކީ ހަމަ ގައިމުވެސް ރައްޔިތުންގެ އަޑު އިއްވަން އޮތް ތަނެއް، ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރަން ޖެހޭ ތަނެއް. އެހެންނަމަވެސް އެ މަސައްކަތެއް ނުކުރެވޭ އިނގޭތޯ. މިކަން މިހާރު މި ތިއްބަވާ މެމްބަރުން ވެސް ގަބޫލު ކުރައްވާ. މި އެންމެ ބޮޑު ލީނިއަންސީ ލިބިގެން، އެންމެ ބޮޑަށް ޗުއްޓީ ލިބިގެން މަސައްކަތް ކުރާ ތަން ކަންނޭނގެ ރައްޔިތުންގެ މަޖިލީހަކީ. އެމަ މި މައްސަލަތައް އެބަހުރި، މި މައްސަލަތަކަށް ހައްލެއް ނުލިބޭ. އަޅުމެންނަށް ހަމަ ޖަލްސާތައް ކުރިއަށް ދާއިރުގަ ދޭތެރެއަކުން ހަމަ އަޅުމެން މި ލިޔާ ހެޑްލައިންތަކަށް ވެސް ރައްދު ދެއްވާ ވާހަކަފުޅު އެބަ ދައްކަވާ ރިޔާސަތުން ވެސް އަދި މަޖިލީހުގަ ތިއްބަވާ ހަމަ މެމްބަރުން ވެސް ދައްކަވާއިރު އެބަ ވިދާޅުވޭ ތަޅުމުގަ މަސައްކަތް ކުރައްވައިގެންނޭ މި ކޮމިޓީއަށް މައްސަލަތައް ފޮނުވޭނީ ނުވަތަ މި އެހެންނަމަވެސް ކޮމިޓީތަކަށް މައްސަލަތައް އެބަ ފޮނުވާ އިނގޭތޯ. ތަޅުމުން އެންމެ ދުވަހަކު ބަހުސް ކުރައްވައިގެން މި ބިލު އެބަ ފޮނުވޭ ކޮމިޓީއަށް. ކޮމިޓީގަ މިވަނީ އެންމެ 5 މިނެޓު، 15 މިނެޓު. އެހެންވެއްޖެޔާ އެއީ ހަގީގީ މަސައްކަތްތޯ؟ މި ބިލްތަކަށް މިސާލަކަށް އަޅުމެން މި ބަލާލަނީ މި ރާއްޖޭން ބޭރުގަ މި ބޮޑެތި ގައުމުތަކުގެ ގާނޫނު ހަދާ މަޖިލިސްތަކަށް. އަހަރު ދެ އަހަރު އެބަ ދެޔޭ މުހިއްމު ބިލްތައް. ބިލްތަކަށް ބަހުސް ކުރުމުގެ މަރުހަލާގަ، ކަމާ ގުޅޭ ފަންނީ ބޭފުޅުންނާ ވާހަކަ ދެއްކުމުގަ، ޚިޔާލު ހޯއްދެވުމުގަ. އެކަމަކު، އަޅުގަނޑުމެންގެ މި ގައުމާ ރައްޔިތުންނާ މި ގުޅުން ހުރި މުހިއްމު ބިލްތަކާ ވާހަކަ ދައްކަވާއިރު، ބަހުސް ކުރައްވާއިރުގަ، އެ އެފެކްޝަނެއް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. މި ހަމަ ގައިމުވެސް ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވަން އެބަޖެހޭ. ސޯޝަލް މީޑިއާއަކީ މިހާރު ވަރަށް ބޮޑު، ކީކޭ ބުނާނީ، ރައްޔިތުންގެ ޚިޔާލު ވަރަށް ބޮޑަށް ލިބިދޭނެ ތަނެއް. ހަމަ ރައްޔިތުންނާއެކު އިށީންނަވާ، ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވާ، އަދި ކަމާގުޅޭ ފަންނީ ބޭފުޅުންނާ ވާހަކަ ދައްކަވާ. ކޮބާތޯ ކީއްވެތޯ އަވަސް ކުރަން ޖެހެނީ؟ އާދެ. އެހެންވީމަ ހަގީގީ މާނައިގަ މަސައްކަތެއް ނުކުރެވޭ އިނގޭތޯ. އާދެ، މި ރައްޔިތު މަޖިލީހަށް އަޅުމެން މި ފަހުގެ މި ދައުރުތަކަށް އަޅުމެން ޝާނީ ބަލާލާއިރުގަ، މި ފަހުގަ މި ޑިމޮކްރެޓިކް ނުވަތަ މި ރައްޔިތުންގެ ސީދާ އިންތިހާބަކުން، ދެފުށް ފެންނަ ރަނގަޅު އިންތިހާބަކުން ރާއްޖޭގެ ރައީސުން އިންތިހާބު ކުރަން ފެށި ފަހުން އިންތިހާބީ ރައީސުންގެ މި ދައުރުތަކަށް ބަލާއިރު، ރައީސް ނަޝީދު ނޫން، ދެން ރައީސްކަން މި ކުރެއްވި ރައީސް އަބްދުﷲ ޔާމީނަށް އަދި ރައީސް އިބްރާހިމް ސޯލިހަށް އަދި ރައީސް މުއިއްޒަށް ވެސް މިވަނީ މަޖިލީހުގެ ވަރަށް ބޮޑު މެޖޯރިޓީއެއް ލިބިފަ. ދެއްތޯ؟ އެހެންވީމަ ރައީސް ނަޝީދު ނޫން ދެން ހުރިހާ ރައީސުންގެ ވެރިކަމުގަ މި ސަރުކާރުގެ ބާރު ނުވަތަ ސަރުކާރުގެ މެޖޯރިޓީ ރައްޔިތު މަޖިލީހުގަ އޮތީ. ދެއްތޯ؟ އޮތީމަ އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ މި ދެންނެވި ރައްޔިތު މަޖިލީހަކީ ސަރުކާރަށް ފާރަވެރިވެ ޖަވާބުދާރީ ކުރުވަން ޖެހޭ ތަނެއްކަމުގަ ވީ ނަމަވެސް، އޭރަކު އޮންނަ ސަރުކާރަކުން ބުނި ކަމެއް ރަބާ ސްޓޭމްޕެއް ބާ މި ދައްކަނީ. ދެއްތޯ؟ ސަރުކާރުން ފޮނުވާ ބިލެއް ހަމަ ބަހުސް ނުކޮށްވެސް ނުވަތަ ބަހުސް ކޮށްލާފަވެސް އެ ފާސްކޮށް ފޮނުވާލާ ގޮތެއް، ތަނެއް ގޮތުގަ މި ރައްޔިތު މަޖިލިސް ވެގެން މި ފާހަގަވީ. މި ޝާނީ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ތި ފާހަގަކުރީ. ދުނިޔޭގެ ގައުމުތަކުގަ މި ބޮޑެތި ޑިމޮކްރަސީ ގައުމުތަކުގަ އެއް ބިލަކަށް އެތައް އަހަރެއް އެތައް މަސްދުވަހެއް އެބަ ހޭދަ ކުރޭ. ސަބަބަކީ ރައްޔިތު މަޖިލީހެއް އަޅުމެން އެކުލަވާލާ ބޮޑު މުސާރަޔާ އިނާޔަތާ ދީގެން މަޝްވަރާއަށް ހުޅުވާލަ މި ވަނީ ގިނަ ބަޔަކު މަޝްވަރާކޮށްގެން އޭގެ ތެރޭ އެންމެ އެދެވޭ ކަންތައް ކުރަން. ދެއްތޯ؟ ނަމަވެސް އަޅުމެން މި ދައުރަށް ބަލާއިރު އަޅުމެން ފާހަގަ ކުރެވޭ ހަމަ މަޖިލީހުން އެއްދުވަހު ފާސްކުރާ ބިލު އަނެއްކާވެސް ބަދަލު ކުރަން ޖެހުމާ މިކާ ބައިވަރު ކަންކަން ހިނގާ ކަންތައް. ދެއްތޯ؟ ދެން ހަމަ ޝާނީ އަޅުމެން ހަމަ ރައްޔިތު މަޖިލީހުގެ މި އުފެއްދުންތެރިކަން މި ދަށްވާ ސަބަބާ ގުޅޭގޮތުން އަޅުގަނޑު ދެން ކުޑަކޮށް މި ރިސާޗް ހަދާލާ ބައެއް މެމްބަރުންނާސް ވާހަކަ ދައްކާލާ އަދި އަޅުގަނޑު އަމިއްލަވެސް މި ލިބިފަހުރި މި މައުލޫމާތަށް ބަލާލާއިރު، މީގަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމެއް މި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަކީ ވަރަށް ބޮޑު މުސާރަޔާ އިނާޔަތާ ރައްކާތެރިކަމާ ހިމާޔަތާ މި ހުރިހާ ކަމެއް ލިބިގެންވާ މެމްބަރުންނަށް ވާއިރު، މެމްބަރުންގެ މަސައްކަތް ވަޒަން ކުރެވޭނެ ރަނގަޅު އުސޫލެއް ނެތްކަން. މި މިސާލަކަށް މި ރަނގަޅަށް ޕްރޮޑަކްޓިވިޓް މަސައްކަތް ކުރާނީ ކުރަން މަޖުބޫރު ކުރަން ކަހަލަ މިކަހަލަ އުސޫލެއް ނެތްކަން އެ ފާހަގަ ކުރެވޭ އެއް ކަންތައް. އިނގޭތޯ؟ މި ދެން އަޅުމެން މިހެން ފާހަގަ ކުރާއިރު ހަމަ ރައްޔިތު މަޖިލީހުގެ އެބައުޅޭ މި ހަމަ އާދަޔާ ހިލާފަށް މަސައްކަތް ކުރާ. މިސާލަކަށް އަޅުމެން ފާހަގަ ވާނެ ގަލޮޅު އުތުރު ދާއިރާގެ އެމްޑީޕީ މެމްބަރު މުހައްމަދު އިބްރާހިމް ކުޑޫ ދެއްތޯ؟ މި ހަމަ މި އެމްޑީޕީއަކުން ނޫން، ކުޑޫ އަމިއްލަ ހައިސިއްޔަތުން މި ހަމަ އަބަދުވެސް ގަރާރެއް ބިލެއް މެމްބަރ، ކޮންމެސް މިނިސްޓަރަކަށް ސުވާލެއް ނޫނީ ކޮންމެސް މައްސަލައެއް ހުށަހަޅާ މަސައްކަތް އެބަ ކުރައްވާ. އެ އަމިއްލަ ހައިސިއްޔަތު، އެ ޝައުގާ އެކަން އެބަ ހުރި ދެއްތޯ؟ އެމަ އެ ގޮތަށް މަސައްކަތް ކުރާ މެމްބަރުން އެބަ އުޅޭ. ދެން އަޅުމެންނަށް މި ރައްޔިތު މަޖިލީހުގެ މި ޕްރޮޑަކްޓިވިޓީ ދަށްވާ އަނެއް ސަބަބެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ޒަމާނުއްސުރެ މި ގައުމީ މަސްލަހަތަށްވުރެ މި ސިޔާސީ ފިކުރާ، ސިޔާސީ ވިސްނުން އިސްކުރަނީ. ހާއްސަކޮށް ސަރުކާރު ނިސްބަތްވާ ޕާޓީގެ މެމްބަރަކަށް ވެއްޖާ މުޅިން ވެސް މި ފެންނަނީ ސަރުކާރު ދިފާއު ކުރަން މަސައްކަތް ކުރަން ޖެހޭ ތަން. އަނެއްކާ ރައްޔިތު މަޖިލިސްތަކުގެ ދުނިޔޭގެ ތަހުޒީބީ ގައުމުތަކުގެ ރައްޔިތު މަޖިލިސްތަކުގަ ދައްކާ ވާހަކަތަކާ ދައްކާ ބަހުސްތަކަށް ބަލާއިރު އެ ބަހުސްތަކަކީ ވަރަށް ޕްރޮޑަކްޓިވް ރިސާޗް ބޭސްޑް ބައިވަރު ކަންކަމަށް ބަރޯސާ ވެގެން ދައްކާ ވާހަކަތަކެއް ދެއްތޯ؟ އެކަމަ އަޅުމެން މި ރާއްޖޭގެ ރައްޔިތު މަޖިލީހަށް ބަލާއިރު އަޅުމެން ހޮޅާށިތަކުގަ ނުވަތަ މާރުކޭޓްތަކުގަ ދައްކާ ގޮތަށް ގިނަ ފަހަރަށް ބަހުސްތައް މި ދަނީ ދެއްތޯ؟ ޕްރޮޑަކްޓިވް ވާހަކަތަކެއް ދެއްކުމުގެ ބަދަލުގަ އެކަކު އަނެކަކުގެ ކުށް ދެއްކުމާ، އެއް ޕާޓީ އަނެއް ޕާޓީގެ ކުށް ދެއްކުމާ، އެއްޗިހި ގޮވުމާ ދެއްތޯ؟ މިވަނީ އެކަ މި ބޮޑު ހޭދައެއްކޮށްގެން ހިންގާ މަޖިލީހަކުން މި އޮންނަނީ ރަނގަޅު ބަހުސްތަކެއް، ޕްރޮޑަކްޓިވް ބަހުސްތަކެއް ކުރުމުގެ ބޭނުމުގަ. އެކަމަ އޭގެ ބަދަލުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ މި ވާހަކަތައް އެކަކު އަނެކަކަށް ޒުވާބު ކުރުމާ، ކުށް ދެއްކުމާ، އަތް އުކުމާ، ދެން ބައެއް ހާލަތްތަކުގަ މަދުފަހަރެއްގަ ގަޔަށް އަތްލާ ހިސާބުވެސް ކަންކަން އެބަދޭ ދެއްތޯ؟ އެހެން މި ވަނީ އެސްތޯ އެކަލަ ޕާޓީ ފިކުރު މި އިސްކުރެވެނީ މި ގައުމު ކަންކަމަށްވުރެ ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަނެއްކަމަކީ، މި އަޅު މި ދެންނެވިހެން ސަރުކާރުގަ މެޖޯރިޓީ އަބަދުވެސް މިހާރު މި އޮންނާތީވެ، ރައްޔިތު މަޖިލީހުން ކުރަންޖެހޭ އެންމެ މުހިންމު ކަންތައް ކަމުގަވާ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ބައި ވަރަށް ބޮޑަށް ދަށްވުން. ހާއްސަކޮށް މިއަދު މިހާރު މި ހިނގާ މަޖިލީހަށް ބަލާއިރު އެމްޑީޕީ މެމްބަރު ވަރަށް ބޮޑަށް ފާހަގަކުރޭ، އެ މެމްބަރުން ހުށަހަޅާ، މިސާލަކަށް ހައުސިން މިނިސްޓަރ މުއްތަލިބު ހުށަހަޅާ ސުވާލުތަކަށް ޖަވާބު ނުލިބޭ ވާހަކަ ވެސް އެބަ ފާހަގަކުރޭ. މި މިނިސްޓަރު ހާޒިރު ކޮށްދޭން ހުށައެޅީމަ، މި އެ އޮންނަ މުއްދަތު ތެރޭ ހާޒިރު ނުވާ ކަމުގެ ވާހަކަ ވެސް އެބަ ހުށައެޅޭ. އެމަ މި ސުވާލުތައް ކުރުމާ ކޮމިޓީތަކަށް ހާޒިރު ކުރުމާ މިކަންކަން ޖަވާބުދާރީ ނުކުރެވޭ ނަމަ އެ ޑިމޮކްރަސީގެ ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ ޝާނީ. މިހާރު އަޅުމެން އެންމެންނަސް ވާނެ އެހެން މިސާލަކަށް އަޅުގަނޑާ ހަވާލުކޮށްފަ އިންނަ ޒިންމާއަށް އަޅުގަނޑަށް ފާރަވެރިވެ ޖަވާބުދާރީ ވާން މީހުން ނެތިއްޔާމު އަޅުގަނޑަސް ކަން ފަސޭހަ ކޮށްލަފާނެ މިސާލަކަށް. ދެއްތޯ އެހެންވީމަ އަޅުމެން މި ސިސްޓަމްތަކެއް ބޮޑު ހަރަދުކޮށްގެން މި ހިންގަނީ. އެހެންމަ ރައްޔިތު މަޖިލީހަށް ބަލާއިރު މި އެމްޑީޕީ ވެރިކަމުގަސް އަދި މި ވެރިކަމުގަސް އަޅުމެންނަށް މި ފާހަގަވެދަނީ މެޖޯރިޓީއާ އެކީގަ މި މިނިސްޓަރުން ގެނެސްގެން މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ ނުވަތަ މި ކުންފުނިތަކުގެ ވެރިން ގެނެސްގެން ކޮރަޕްޝަން މައްސަލަތައް ބަލަން މަޖިލިސް އެންމެ ރަނގަޅަށް މި އުޅޭ ތަނެއް ނުވަތަ މަސައްކަތް ކުރާ ތަނެއް އަޅުމެންނަކަށް ނުފެނޭ. އެހެން ނުވަނީ މި ބުނާހެން މެޖޯރިޓީއާ ހެދި. ދެން އަނެއް ކޮމިޓީތަކުގަ މި ވަރަށް މުހިއްމު ބިލްތައް ހަމަ ތާށިވެފަ އެބަހުރި ދިވެހިރާއްޖޭގަ އަދިވެސް ހަމަ ބައެއް މި ތަހުގީގީ އިދާރާތަކަށް ބަލާއިރު ހަމަ ކޮންމެހެން ފާސް ކުރަން ޖެހޭ ބިލުތައް، މިސާލަކަށް ސިހުރު ހާހޫރަ ބެލިޔަސް، ހެއްކާ ބެހޭ ގާނޫނުތައް ބެލިޔަސް، ކުޑަކުދިންގެ އަދުލުގެ ނިޒާމަށް ބެލިޔަސް، ހަމަ މި ހުރިހާ ކަންކަމަށް ވަރަށް މުހިއްމު ބިލުތަކެއް އެބަހުރި. އެކަމަ މި ބިލުތައް ބަހައްޓާ ދެން އެހެން ކަހަލަ ބިލުތަކެއް އޭރަކު ސަރުކާރު ހުންނަ، އޭރަކު އޮންނަ ސަރުކާރެއްގެ މަސްލަހަތާ ގުޅޭ ބިލުތަކަށް އިސްކަން ދީގެން ސިޔާސީ ބޭނުމަށް ވަރަށް ބޮޑަށް ކަންކަން ކުރެވޭތަން ފެނޭ. އެވެސް ހަމަ މި މަޖިލީހުގެ މެޖޯރިޓީ އޮންނަ ގޮތުން ހަމަ ޕްރޮޑަކްޓިވިޓީ ދަށްވާ އެއް ސަބަބު ކަމަށް ފެންނަނީ. ދެން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ހަމަ ފާހަގަ ކުރެވެނީ ހަމަ މަޖިލިސް މެމްބަރުންނަށް ދޭ މުސާރަ އިނާޔަތާ މި އަދި ރައްކާތެރިކަމާ މި ހުރިހާ ކަމަކަށް ބަލާއިރު، އެ މެމްބަރުން ވަކި ގޮތަކަށް މަސައްކަތް ކޮށް ވަކި ޕްރޮޑަކްޓިވިޓީއެއް ނެރެން މަޖުބޫރު ކުރާ ކަހަލަ ސިސްޓަމެއް ނުވަތަ އެމީހުންނަށް ފާރަވެރިވެ ކުރެވޭ ކަހަލަ ސިސްޓަމެއް ރާއްޖޭގަ ނެތުން އެންމެ ބޮޑު އެއް މައްސަލަ ގޮތަށް ފާހަގަކުރެވެނީ. ދެން މި ޝާނީ އަޅުމެންނަށް ފާހަގަ ކުރެވޭނެ ކޮންމެ ފަހަރަކު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް މި ކޮރަޕްޝަންގެ ބޮޑެތި ތުހުމަތުތައް ކުރެވޭ ވާހަކަ. ހަމައެކަނި ވަކި ވެރިކަމެއް ނޫން. އިނގޭތޯ؟ މިސާލަކަށް ރައީސް ޔާމީން ވެރިކަމުގެ އެމްއެމްޕީއާރްސީގެ ހިޔާނާތް، އެ ބޮޑު ހިޔާނާތް ހިނގިއިރު، އޭގެ ތެރެއިން ނަފާ ހޯދި މީހުން ތެރޭގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ގިނަ ވާހަކަ ތުހުމަތުތައް ކުރެވޭ. ދެން ތުހުމަތެއް އަޅު މި ދަންނަވަނީ ދިވެހިރާއްޖޭގަ ފަސޭހައިން ކަމެއް ސާބިތުވެފައި ގައުމެއް ނުވާ ތަހުގީގުތަކެއް ވެސް މާ ބޮޑަށް ކުރިއަށް ހިނގަނީއެއް ނޫން. އެހެން ނަމަވެސް އަޅުމެންނަށް ފެންނަން ހުރި ހެކިތަކަށް ބަލާއިރު، ނުވަތަ އިވޭ އަޑުތަކަށް ބަލާއިރު، ހަމަ ރައްޔިތު މަޖިލިސް މެމްބަރުން، ހަމައެކަނި ރައްޔިތު މަޖިލީހުގަ ހަމަ އޭރަކު ތިބި ޕީޕީއެމްގެ މެމްބަރުންނަށް އެކަންޏެއް ނޫން، އިދިކޮޅު އެމްޑީޕީ މެމްބަރުންނަށް ވެސް މި ފައިސާގެ ޖެހުން ކަމަށް ތުހުމަތު އެބަ ކުރެވޭ. ދެން ނިމިދިޔަ ރައީސް އިބްރާހިމް ސޯލިހުގެ ވެރިކަމަށް ބަލާއިރު ހަމަ މި ފެނަކަ ކުންފުނީ އޮޑިޓް ރިޕޯޓަށް ބަލާލިޔަސް އަދި މި އެހެން އޮޑިޓް ރިޕޯޓްތަކަށް ބަލާލިޔަސް އަދި އެހެން ކަންކަމަށް ބަލާލިޔަސް ހަމަ ރައްޔިތު މަޖިލިސް މެމްބަރުން އެކި އެކި ވިޔަފާރިތަކަށް ވަދެ އެކި އެކި މަސްލަހަތު ހޯދާ، އަސްލު ހަގީގަތުގަ ރައްޔިތުން އިންތިހާބު ކުރި ކަންތަކުގެ އިތުރު އެއަށްވުރެ ބޮޑަށް އަމިއްލަ ވިޔަފާރިއަށް ނަފާ ހޯދަން އުޅޭތަން އަޅުމެންނަށް ފެނިގެންދޭ. ދެއްތޯ؟ ހަމަ މި ސާހިލް ތި ފާހަގަކުރި ފަދައިން މި އަޅުންނަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ވަރަށް މަދު މެމްބަރަކު ތަޅުމުގެ ފްލޯގަ ވެސް ގަވާއިދުން ބަހުސް ކުރާ މަންޒަރު ފެންނަނީ. ހަމަ ވަރަށް މަދު މެމްބަރަކު ބިލާ ގަރާރާ އެއްޗެހި ވެސް މި ހުށައަޅުއްވަނީ. ދެން މައިނޯރިޓީއަށް ބަލާލާއިރުގަ ހަމަ ވޭތުވެދިޔަ މަޖިލިސްތަކުގަ ވެސް މައިނޯރިޓީގެ އެ މަސައްކަތް މައިގަނޑު ގޮތެއްގަ ބަލައިގަނެފައެއް ނެތް އިނގޭތޯ. އަބަދުވެސް ސުޕަ މެޖޯރިޓީގެ މި ހުށައަޅާ ބިލްތަކާ އެއްޗެސް މި ކުރިއަށްދަނީ ބަލައިގަނެ ކޮމިޓީއަށް ފޮނުވާ މިފަދަ ގޮތަކަށް އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ބަލާލިން މިހާތަނަށް މި ދައުރުގަސް މި ހުށައެޅި ގަރާރުތަކާ އެއްޗެސް އެންމެ ގިނަ ގަރާރުތައް ހުށައަޅާފަ މި ރަމްތި ފާހަގަކުރި ފަދައިން މެމްބަރު ކުޑޫގެ ފަރާތުން ހަމަ ވަރަށް މުހިއްމު މައްސަލަތަކެއް އިނގޭތޯ. މިސާލަކަށް ހަމަ ރައްޔިތުންގެ ބޭހުގެ މައްސަލަ، ބޭސް ނުލިބޭ، މި ހެލްތް އިޝޫސް، މިކަހަލަ ވަރަށް ގިނަ މުހިއްމު ހައްލު ކުރަން ބޭނުންވާ ރައްޔިތުންނާ ގުޅުން ހުރި ވަރަށް ގިނަ މައްސަލަތަކާ ބެހޭ ގަރާރުތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުމެންނަށް އެ ގަރާރުތައްވެސް ނެތޭ އެޖެންޑާ ކުރެވިފައެއް، މި ކުރިއަށް ގެންދެވިފައެއް، ބަހުސް ކުރެވިފައެއް، ފިޔަވަޅުތަކެއް އެޅިފައެއް. އެހެމަ މީ ވަރަށް ކޮންސާނިން ކަމެއް. ދެން އަނެއް ކަމަކީ ވަޒީރުން ރައްޔިތުންގެ މަޖިލީހަށް ހާޒިރު ކުރުން އިނގޭތޯ. މި ވަޒީރުން ހާޒިރު ކުރި ނަމަވެސް މި އިންނަނީ އެއްދުވަހު އެއް ސުވާލަށް އެޖެންޑާ ކޮށްފަ އިނދެއްޖެއްޔާމު، އެ ސުވާލުގެ ތަރަހައިން ބޭރަކަށް ނުއެއްދެވޭ. ހަގީގަތުގަ ވަޒީރަކު އަންނައިރު އަޅުންނަށް ހީވަނީ މީ އަސްލު އެހާ ރަނގަޅު ގޮތެއް ނޫން ކަންނޭނގެ. އެބަ ޝަކުވާ ކުރޭ އެންމެ ސުވާލެއް ކުރަން ވަޒީރުން ހާޒިރު ކުރާ ވާހަކަ. މިކަން ބަދަލު ކުރަން ވެއްޖެ ނޫންތޯ؟ ވަޒީރަކު ގެނައިމަ އެ ވަޒީރެއްގެ ވުޒާރާޔާ ގުޅޭ ގޮތުން އެ ހުރި މެންޑޭޓްގެ ދަށުން ކުރަންޖެހޭ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ ކިބައިން އެ މެމްބަރުން ސުވާލު ކުރެވޭ ފަދަ ގޮތެއް. މިފަދަ ކަންކަމަކީ މަޖިލީހުގެ ތެރެއިން ހަމަ ބަދަލު ކުރެވިގެން ވެސް ކުރިއަށް ގެންދެވެން ހުރި ކަންތައްތަކެއް. މިހާރު ހަމަ މުހިއްމު ސުވާލެއް ކުރާއިރުވެސް އެބަ ވިދާޅުވޭ، ޖަވާބުދާރީ އެބަވޭ، މީކީ މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. ރިޔާސަތުން ވެސް ތަކުރާރުކޮށް އެބަ ހަނދާންކޮށްދެއްވާ. މި ސުވާލާ ނުގުޅޭ ކަމުގަ ވަނީނަމަ ޖަވާބު އެރުމާ ޖަވާބު ނޭރުމުގެ ފުރުސަތު ވަޒީރަށް އެބަ އޮތޭ. ވަރަށް ބޮޑަށް ރެކެން ފުރުސަތު ދެވޭ، ދެއްތޯ؟ އެކަހަލަ ގޮތަކަށް މި ފާހަގަ ކުރެވެނީ އިނގޭތޯ. އެމަ، މިކަމުގަ ވެސް އެބަހުރި ވަރަށް ބައިވަރު މި ލޫޕްހޯލްތައް ވެސް އެބަހުރި. ހަމަ މިކަން ހައްލު ކުރެވެން އެބަޖެހޭ ހަގީގަތުގަ. އަޅުމެން ވެސް ހަމަ ރައްޔިތުންގެ މަޖިލިސް ހަމަ މޮނީޓަ ކުރާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ވަޒީރުން ގެނެސްގެން އެދާ 30 މިނެޓުގެ މިސާލަކަށް ވަގުތުގަ މި މުހިއްމު ގިނަ ސުވާލުތަކަށް ޖަވާބު ނުދެވި ތި ސުވާލުގެ ޖަވާބު އަޅުގަނޑު އަތަކު ނެތޭ، ނޫނިއްޔާމު ތީ މިއަދުގެ ސުވާލާ ގުޅުން ހުރި މައުލޫއެއް ނޫނޭ ކިޔާފަ ހަމަ ގިނަ ސުވާލުތަކަށް ޖަވާބުދާރީ ނުވޭ. އެހެމަ މި ދެން މިއޮތީ ކޮމިޓީތައް. ކޮމިޓީތަކުގެ ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ ކޮމިޓީތައް، މިސާލަކަށް، މި ފްލޯގަ ވެސް މެމްބަރުން ބަހުސް ކުރައްވާ އެބަ ވިދާޅުވޭ ކޮރަޕްޝަންގެ ވާހަކަ. މި ހަމަ ހުރިހާ މެމްބަރުން ދައްކަވާ ވާހަކަ. އެހެން ނަމަވެސް، ކޮރަޕްޝަންގެ މައްސަލަތައް މި ހުރި މުހިއްމު ކޮމިޓީތަކުގަ ބެލޭތޯ؟ ނުބެލޭ، ނުބެލޭ. އެއްވެސް ވަރަކަށް މި ޖަވާބުދާރީ ކުރުމެއް ނޯވޭ. ދެއްތޯ މި ހާއްސަކޮށް މި ސަރުކާރު މެޖޯރިޓީ އޮތީ މިސާލަކަށް ނިމިދިޔަ އެމްޑީޕީ ވެރިކަމުގެ ފެނަކަޔާ މި އާރުޑީސީއާ މިތަންތަނަށް ކުރެވުނު ކޮރަޕްޝަން ތުހުމަތުތައް ވެސް ހަމަ ބެލޭނެ ޗާންސެއް ނެތް. އަދި މި ސަރުކާރަށް ބެލި ކަމުގަ ވެސް ހުށަހެޅިޔަސް އެ މެޖޯރިޓީއާ ހެދީ އެ މައްސަލަތައް އެކަމް މައިނޯރިޓީން ހުށަހަޅާ މައްސަލަތައް ބެލޭނެ ގޮތްތަކެއް އޮންނަން ޖެހޭ. ދެއްތޯ؟ ދެން މި އަޅުމެން މި ދައްކަނީ ޝާނެ މި އަޅުމެން ރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ ޕްރޮޑަކްޓިވިޓީ ދަށްވާހަކަ ނުވަތަ އުފެއްދުންތެރިކަން ޒަމާނުއްސުރެ، ހަމައެކަނި މިހާރު ހިނގާ މަޖިލީހެއް ނޫން، ޒަމާނުއްސުރެ ދަށްވާ ދައްކާ އިރު އިނގޭތޯ އަޅުމެންގެ ދައުލަތުގެ ބަޖެޓަށް ހާއްސަކޮށް އަޅުމެން ކަހަލަ ދަރާފައި ގައުމަކާ އަޅުމެންގެ ރައްޔިތު މަޖިލީހަކީ ވަރަށް ބޮޑު ރައްޔިތުންގެ މަޖިލީހެއް. ދެއްތޯ އަޅުމެން ކުރިން މި ފަށަމުން އަޅުމެން ފާހަގަކުރިހެން 200 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ އަޅުމެން ރައްޔިތު މަޖިލިސް ހިންގާ ކޮންމެ އަހަރަކު ހޭދަ ކުރާއިރު އަޅުމެން ރައްޔިތު ރާއްޖޭގެ މި އާބާދީ އަދި 4 ލައްކައަށް ނާރާ ދިވެހިންގެ އާބާދީ. ދެއްތޯ ނާރާ އަޅުމެން ރައްޔިތު މަޖިލީހުގަ 93 މެމްބަރުން އެބަ ތިބި. އެ މެމްބަރުންނަށް 81ހާ ރުފިޔާ މުސާރަ އެބަ ލިބޭ. މި އާސިއާން ގައުމުތަކާ އެކީގަ މި ބޭސްފަރުވާ ކުރުމުގެ މި ފުރުސަތު އެބަ އޮވޭ. އެބޭފުޅުންގެ އާއިލާތަކަށް ބޮޑެތި އިނާޔަތްތައް އެބަ އޮވޭ. ދެން އަޅުމެން މި ކަންކަމަށް ބަލާއިރު ދުނިޔޭގެ އެހެން ގައުމުތަކާ މި އަޅުމެން އަޅާ ކިޔާއިރު މި ރާއްޖޭގެ މި އިންނަނީ މި 93 ގޮނޑި. މި އެއީ މި ގާތްގަނޑަކަށް ކޮންމެ 5300 ރައްޔިތަކަށް ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް އެބަ ހުރޭ. މި އެކަމު މިއަކީ މީގެ ސަބަބުން އަޅުމެން ދައުލަތަށް ވަރަށް ބޮޑު ބުރައަކަށް ވާއިރު، އަޅުމެން އަޅާ ކިޔާމާތޯ މި އަޅުމެން ކައިރި ގައުމުތަކަށް. ދެއްތޯ މި ކައިރި ގައުމުތަކަށް ބަލާއިރު ސްރީލަންކާ އަޅުމެން ބަލާއިރު ސްރީލަންކާއަކީ 22 މިލިއަން މީހުންގެ އާބާދީ. އެނގޭތޯ އަޅުމެން އަދި 5 ލައްކަ މި ބޭރު މީހުން ލައިގެން މި ހަމަވަނީ. ސްރީލަންކާ މީހުންގެ އާބާދީއަކީ 22 މިލިއަން ކަމަށް ވާއިރު، މި އެ ގައުމުގެ ރައްޔިތު މަޖިލީހު މެމްބަރުން ގޮތުން މި ތިބެނީ 225 މި މެމްބަރުން މި ތިބެނީ. އެއީ ކޮންމެ 90,000 ނުވަތަ 1 ލައްކަ ރައްޔިތުންނަށް މެމްބަރެއް މި ހުންނަނީ. ދެން ހަމަ މި އޮސްޓްރޭލިއާ ބަލާއިރު އެ ގައުމަކީ 26 މިލިއަންގެ އާބާދީ އޮންނަ ގައުމަށް ވާއިރު 151 މަޖިލިސް މެމްބަރުން މި ތިބެނީ. އެއީކީ އެ ގައުމުގެ 172,000 ރައްޔިތަކަށް މެމްބަރެއް. އިނގޭތޯ އިނގިރޭސިވިލާތަށް ބަލާލާއިރު، 67 މިލިއަން މީހުންގެ އާބާދީއެއް. އެކަމަ އެ ގައުމުގަ މި ރައްޔިތު މަޖިލިސް މެމްބަރުގެ ގޮނޑީގެ އަދަދަކީ 750. އިނގޭތޯ އެއީ ހަމަ 103,000 ރައްޔިތުންނަށް އެއް މެމްބަރު މި ހުންނަނީ. އަޅުމެން މި ދައްކަނީ 5000ގެ ވާހަކަ. އިނގޭތޯ؟ ދެން އަޅުމެން އަވަށްޓެރި ދުނިޔޭގެ ބޮޑު ޑިމޮކްރަސީ ބަލާލާއިރު، މި އިންޑިއާ ބަލާލާއިރު، އެ ގައުމަކީ 1.4 ބިލިއަން. އިނގޭތޯ ދުނިޔޭގެ އެންމެ ބޮޑު އާބާދީ، 1.4 ބިލިއަން މީހުންގެ އާބާދީ އޮތް ގައުމެއް. އެ ގައުމުގެ ރައްޔިތުން މަޖިލީހުގެ މި މަތިގެ ނުވަތަ ލޮކްސަބާގެ މި މެމްބަރުންގެ އަދަދަކީ 543. އެހެމަ، 2 މިލިއަން 5 ލައްކަ ރައްޔިތުންނަށް ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް މި ހުންނަނީ. އިނގޭތޯ؟ ދެން މި އަޅުމެންނަށް މީގެ މި އެނގިގެން މި ދަނީ މި އަޅުމެން މި ދުނިޔޭގެ ނިސްބަތަށް ބަލާއިރުވެސް މި އަޅުމެން ރާއްޖެ މި ވަނީ ހަމަ އެންމެ މެމްބަރުން ގިނަ، އަދި ދައުރަކަށްފަހު ދައުރެއް މެމްބަރުންގެ އަދަދު މި އަންނަނީ ގިނަވަމުން. އޭގެ ސަބަބުން އަޅުމެންނަށް ރަނގަޅު ޕްރޮޑަކްޓިވިޓީއެއް ނުނެރެވޭއިރު ނޫނީ ފައިދާތަކެއް ނުވާއިރު ދެން މިކަން މިހެން ވާނަމަ މީކީ ހަމަ ދައުލަތަށް ލިބޭ ވަރަށް ބޮޑު ބުރައެއް. ދެއްތޯ؟ ދެން އަޅުމެން މި ކަންކަން ރަނގަޅު ކުރާ ވާހަކަ ދައްކާއިރު ހަގީގަތުގައި އެބަ ޖެހޭ ހަމަ ވަރަށް ބޮޑަށް މި ރައްޔިތުން މަޖިލީސް އަހަރަކަށްވުރެ ދައުރަކަށްފަހު ދައުރެއް މި ބޮޑުވާ ބޮޑުވުމަށް ހަމަ މި ހުއްޓުމެއް ގެންނަ. އިނގޭތޯ ޝާން؟ އެނޫން ގޮތަކަށް އަޅުމެންނަކަށް މި މެމްބަރުންގެ މި ދައުލަތަށް ހަމަ ބޮޑު ބުރައަކަށް ވާނެ. އިތުރުވާ ކޮންމެ މެމްބަރަކީ ވެސް އެތައް މިލިއަން ރުފިޔާއެއް އެ އިތުރުވާ އިތުރުވުމެއް. ދެއްތޯ؟ ދެން ހަމަ އެއާއެކީގަ، އަޅުމެން މި މިސާލަކަށް މީ ކުރީގަ އަޅުމެން ރާއްޖޭގަ މި ހާއްސަ މަޖިލިސް ތަންތާ އޮތްއިރު މި އޮތީ ކޮންމެ އަތޮޅަކަށް ދެ މެމްބަރު ތިބޭ ކަހަލަ ގޮތަކަށް. އެއަކީ ވެސް ހަމަ ރަނގަޅު ނިޒާމެއް ގޮތަށް އަޅުމެންނަށް ފާހަގަކުރެވޭ. މިސާލަކަށް ސިޓީއަކަށް ދެ މެމްބަރުން، މި ކޮންމެ އަތޮޅަކަށް ދެ މެމްބަރުން ކަހަލަ ގޮތަކަށް ނެގި ނަމަވެސް ރާއްޖޭގެ 20އަކަށް އަތޮޅު މިސާލަކަށް އޮތީ 40އަކަށް މެމްބަރުން ނުވަތަ އެއަށްވުރެސް މަދު ނަމަވެސް އަޅުމެންނަށް އޭތި މެނޭޖް ކުރެވޭނެ ގޮތްތަކެއް އެބަހުރި. އެހެމަ އެކަހަލަ ބަދަލުތަކެއް އަޅުމެންގެ މި ނިޒާމަށް ގެންނަން އެބަ ޖެހޭ. ދެން އަނެއް ކޮޅުން އަޅުމެންގެ ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު ޒިންމާއެއް އޮބަ. އިނގޭތޯ ރައްޔިތުންގެ ޒިންމާއަކީ އަޅުމެން މި ދައްކަނީ ރައްޔިތު މަޖިލީހުގެ ޕްރޮޑަކްޓިވް ބަހުސްތައް ބަހުސްތައް ނުކުރާ ވާހަކަ، ހަޅެއްފަޅެއްލަވާ ވާހަކަ ނުވަތަ މި ރަނގަޅު ނިންމުންތައް ނުނިންމާ ވާހަކަ. ދެން ރަނގަޅު ނިންމުންތައް ނިންމޭނީ އެކަމަށް ގާބިލް މީހުން މަޖިލީހަށް ހޮވައިގެން ދެއްތޯ. އެހެންމަ ރައްޔިތުން ވޯޓު ލާއިރު ރައްޔިތުން ވެސް މި ތިމަންނަމެންނަށް އެ ދޭ މި އިންޑިއާ އަށް ބޭހަށްދާން ދޭ ޓިކެޓަށް ނޫނިޔާމު މި އާސަންދަ ހަމަޖައްސަ ދޭތީ ނުވަތަ އެހެން ކަންކަން ހަމަޖައްސަ ދޭތީ މެމްބަރު ހޮވުމުގެ ބަދަލުގަ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގަ ރަނގަޅު ވެރިކަމެއްކޮށް، ދުނިޔެ ދަންނަ، ދުނިޔޭގެ ހަމަތައް ދަންނަ، ދުނިޔެ ހިނގާގޮތް އެނގޭ ކަހަލަ ބޭފުޅުން ރައްޔިތު މަޖިލީހަށް އިންތިހާބު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ވަރަށް ގިނަ އަޅުމެންނަށް ދެކެވޭ ވާހަކަ ރައްޔިތު މަޖިލީހަށް ހޮވާ މެމްބަރުންގެ ވަކި ސެޓްފިކެޓެއް ހުންނަން ވާނެ. އެކަމަކު ދެން އަޅުގަނޑަކީ ހިއެއް ނުވޭ އެއީ އެންމެ ރަނގަޅު ގޮތް ހެނެއް. އެއީ ކޮންމެހެން ސެޓްފިކެޓަކުން ލިބޭ އެއްޗެއް ނޫން. އަދި ނޮލެޖަކީ ނޫނިޔާމު ވިސްނުމަކީ ދެއްތޯ. މި އަޅުމެންނަށް ވަރަށް ގިނަ ސެޓްފިކެޓް ފެނޭ މިސާލަކަށް. އެކަމަކު އެބަހުރި މާ ޕްރޮޑަކްޓިވް ނޫން ދެއްތޯ. އޭގެ ބަދަލުގަ ވަކި ތަޖުރިބާތަކާ މި ރަނގަޅު މީހުން ހޮވުމުގެ ބާރު މިއޮތީ ރައްޔިތުން އަތުގަ. އެހެން ރައްޔިތުން އެބަޖެހޭ ރަނގަޅު މެމްބަރުން ހޮވަން. އޭރުން ހަމަޖެހޭ ވާހަކަ މަޖިލީހުގަ ދައްކާ އެކަންކަން ބަހުސް ކުރާނެ. އޭރުން އެ ހަދާ ބިލުގަ ކޮލިޓީއެއް ހުންނާނެ. ދެން ހަމަ އެއާއެކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި މެމްބަރުންގެ ޕްރޮޑަކްޓިވިޓީ ވަކި ވަރެއްގަ ހުންނަން ޖެހޭ ގޮތަށް ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުތަކާ އުސޫލުތައް ބަދަލު ކުރަން އެބަ ޖެހޭ. މި ޕްރޮޑަކްޓިވިޓީ މިވެނި ވަރަކަށް މި ކޭޓާ ކުރަން ޖެހޭނެ ނުވަތަ މަސައްކަތް ކުރަން ޖެހޭނެ. އެކަހަލަ ނިޒާމެއް ގެނެސް އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް ރައްޔިތު މަޖިލީހުގެ ޕްރޮޑަކްޓިވިޓީ މިހާރަށްވުރެ ރަނގަޅުވެގެން ދާނެ. އެހެން ނޫންތޯ؟ އާދެ. ހަމަ ސާހިލް ތި ފާހަގަކުރެއްވި ކަންތަކަށް ބަލާއިރުވެސް ހަމަ މި ރައްޔިތުންގެ މަޖިލިސް ކުރިއަށް އޮތްތަނުގަ ޕްރޮޑަކްޓިވް މަޖިލީހަކަށް ވެ އަދި މުހިއްމު މަސައްކަތްތައް ކުރެވިގެން ދާނީ ތިފަދަ އިސްލާހުތަކެއް ގެނެވިގެން. މެމްބަރުންގެ އަދަދު މަދުކުރުމާ، ސިޔާސީ ފިކުރު އެއްކިބާކޮށް، ހަމަ މި ރައްޔިތުންނާ ގުޅުންހުރި މައްސަލަތައް ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން މިފަދަ ވިސްނުމެއްގަ މަސައްކަތްކޮށްގެން ނޫނިއްޔާމު ރައްޔިތުންގެ މަޖިލީހުން އެ ކުރަންޖެހޭ މަސައްކަތް އޭގެ އެންމެ އެދެވޭ ގޮތުގައި ނުފެންނާނެ. ހަގީގަތުގަ އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ހަމަ ސާހިލް ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ސިޔާސީ ފިކުރުގަ މަސައްކަތް ކުރާ މަންޒަރު. އެއްބައި ދުވަސް ދުވަހު ހަމަ އެއް ޕާޓީގެ މެމްބަރުން ބޭރަށް ނެރެ ޖެހޭ ދުވަސް އެބަ އާދޭ. ހަމަ މަސައްކަތް ނުކުރެވިގެން އަނެއްބައި ފަހަރު ހަމަ އެ އަންނަ ދެބަސްވުމެއް، ސިޔާސީ ދެބަސްވުމެއްގެ ތެރެއިން ހަމަ މި މަޖިލިސް ތެރެ ހޫނުވެ، މަސައްކަތަށް އެ އޮންނަ ފޯކަސް ގެއްލި، އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ ހުރަސްއަޅާ މަންޒަރުވެސް. ހަމަ ރިޔާސަތުން ތަކުރާރުކޮށް އެދެން އެބަ ޖެހޭ އިށީންނަވާށޭ ނޫނީ މި އަނެއް މި ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާށޭ މިފަދަ އަޑުތަކެއް އިނގޭތޯ މި އިވެނީ. ހަމަ ގައިމުވެސް މިގޮތަށް މަޖިލިސް ހިނގާކަމުގަ ވަނީ ނަމަ، މި ޕްރޮޑަކްޓިވިޓީއެއް ނުފެންނާނެ. މިފަދަ ކަންކަން މަޖިލިސް މެމްބަރުން ވެސް އެބަޖެހޭ ދަންނަން އިނގޭތޯ. އާދެ، މި އަނެއް މި އަޅުމެންނަށް ފެނިގެންދޭ މި ރައްޔިތު މަޖިލިސް ބައެއް މެމްބަރުންނަށް ބަލާލާއިރު، ވަރަށް ބޮޑަށް މި ދާއިރާގެ މަސްލަހަތާ އަދި ގައުމީ މަސްލަހަތަށްވުރެ އަމިއްލަ ވިޔަފާރި ނުވަތަ އަމިއްލަ ކަންކަން އިސްކުރާ މެމްބަރުން ވަރަށް ގިނަ. އޭގެ ތެރޭގަ ޕާޓީ ބަދަލުކޮށްގެން ނަފާ ހޯދާ މަންޒަރު މީ ކުރިން ފެނިގެން ދިޔަ. ނަމަވެސް މިހާރު މިއޮތީ ޕާޓީ ބަދަލުކޮށްފިޔަ ނަމަ ގޮނޑި ގެއްލޭ ކަހަލަ އުސޫލެއް ދެއްތޯ. މީ ކުރިން ހަމަ އެތައް މެމްބަރުން އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ. އަދި ރައްޔިތު މަޖިލީހަށް އައިއިރު މާބޮޑު ތަނަވަސްކަމެއް ނެތް ނޫނިޔާ ދެމީހުން ތިން މީހުން ލާ ހިންގި ކުންފުނިތައް އެ ޕާޓީގެ ދައުރު ނިމޭއިރު، 100 މިލިއަނުން 200 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓު ހިންގާފަ ބޮޑެތި ނަފާ ހޯދިތަން އަޅުމެން ފެނިގެން ދިޔަ. އެހެންމަ ގައުމަށްވުރެ އެކަންކަން އިސްކޮށްފަ މިއޮތީ. ދެން ދުނިޔޭ ގައުމުތަކުން މިކަހަލަ ކަންކަން ހައްލުކުރަން އޮންނަ އެންމެ ބޮޑު ކަމަކީ އެ އިންނަ ޑިސިޕްލިން ދެއްތޯ. މިސާލަކަށް ސިޔާސީ މީހަކަށް ބޮޑު މި ކޮރަޕްޝަން ތުހުމަތެއް ނުވަތަ ކޮށްގެން ނުވާނެ ކަމެއްގެ ތުހުމަތު ކުރެވޭ ހާލަތުގަ ދުނިޔެ ރަނގަޅު ޑިމޮކްރަސީތަކު އަޅުމެންނަށް ފެންނަނީ އިސްތިއުފާ ދީ އެ މެމްބަރު އަމިއްލަ ދާ މަންޒަރު. ވަރަށް ފަހުން އަޅުމެންނަށް ފެނިގެން ދިޔަ މި 2006 ވަނަ އަހަރުން ފެށިގެން ސިންގަޕޫރުގެ މަޖިލިސް މެމްބަރަކަށް ހުންނެވި ބޭފުޅެއް އަންހެނަކަށް ކުރި މެސެޖުތަކެއްގެ މައްސަލަ ހަމަ ފެންމަތިވެ، ހަމަ އެ މުޖުތަމަޢު ބަލާނުގަންނަ ކަމަކަށް ވީމަ ހަމަ އިސްތިއުފާ ދީފަ ދިޔައީ. ދެއްތޯ އެކަމަ އަޅުމެން ރާއްޖޭގަ މި ފާހަގަވަނީ ބޮޑެތި ކޮރަޕްޝަން ހިންގާފަ ނުވަތަ އެހެންވެސް މައްސަލަތައް ހިންގާފަ އެ ގަދަކޮށް އެ ނުވަތަ ގަދަކުރާ މަންޒަރު. އެހެންމަ އެ އަހުލާގީ މިންގަނޑު ވެސް އަޅުމެން ތެރެއިން އެބަ އަންނަ އެބަ ޖެހޭ. ދެން މިކަން ރައްޔިތުން މި މެމްބަރު ޖަވާބުދާރީ ނުވަތަ ގޯސް ވެއްޖެ ނަމަ ހާތިގެ ނަމަވެސް ކަންތައްތައް ކުރެވޭނެ އުސޫލެއް އޮންނަ އެބަ ޖެހޭ. އިނގޭތޯ މިސާލަކަށް މިހާރު މި އޮންނަނީ ރައްޔިތު މަޖިލީހު މެމްބަރަކު އިންތިހާބު ކުރުމަށްފަހު ދެން ރައްޔިތުންގެ ބާރު އެ ދިޔައީ. ދެން އެ މެމްބަރު ވިޔަފާރި ކުރަންވީ ނޫނިޔާ އެހެން ކަމެއް ކުރަންވީ ނޫނިޔާމު އުޅޭނެ ގޮތަކަށް އުޅެންވީ. އެކަމަ އޭގެ ބަދަލުގަ ރީކޯލް ވޯޓަކީ ވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މި އޮންނަ ސިސްޓަމެއް ދެއްތޯ. އެ ސިސްޓަމްގެ ސަބަބުން މި ވާގޮތަކީ އެ ރައްޔިތު މަޖިލީހުގެ މެމްބަރަކު، މި މެމްބަރު ރައްޔިތުން ހިތްހަމަ ނުޖެހޭ ގޮތަށް އަމަލުކުރާ ހާލަތްތަކުގަ ރައްޔިތުންނަށް އެ މެމްބަރަކު ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތު އޮވޭ. ދެއްތޯ؟ ޝަނާ އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމްގެ ވަގުތު މިވަނީ ހަމަވެފަ. އަޅުމެން ހަމަ ކޮންމެ ހަފްތާއަކު މި އެޑިޓަރުގެ ވަށްމޭޒު މި ޕްރޮގްރާމް ގެންނައިރު ހަމަ މިފަދަ މުހިއްމު މައުޟޫޢުތަކަށް އަލިއަޅުވާލާ މި އަޅުމެން ހަމަ ތަފްސީލްތައް ގެނެސްދެމުން ދާނަން. ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް ދައުވަތު އަރުވަމުން އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.